তো বর্তমানে আপনাইন্তরে ই বাজু দেখাইতাম চাই, আর ভাইর হাল্লো দেখাইনি, ভাইয়ে কত কষ্ট কররা, আর কত তুফানর লাখান পানি, আর মানষর বাড়ি ঘর ফারিয়া পানি, আর অউ দেখাইনি বা যাওয়া যায় না দিয়া, অউ ঢং করে আর কি পানি, আর ইয়ো পানিয়ে ঠেলার, বুঝছইন নি? কিতা করমু মজবুরিত, আপনাইন্তরে তো দেখাইতেই লাগবো, অউ হিসাবে মানে, অউ আসলাম পড়িয়া। দেখাইতেও লাগবো, বুঝছো না নি? ইতা মানে অউ দেখো পানি, হ্যাঁ? ওয়াল পড়ি যাইতে পারে, বুঝছো না নি? ইতা ইয়া, অউ দেখো নরম খালি ঠেলাইলে মানে কিতা হালত অয়, অউ দেখো পানি, গল্লি বায় কিলা পানি যার, বুঝছো নি? অউ দেখো কাই। হায় রে হায় কষ্ট রে। আমরা তো হিফাজত ভাই অকল, আমরা বহুত, বহুত মানে বালা আছি। আল্লায় আমরারে যথেষ্ট বালা রাখছে উপরআলায়, বুঝছো না নি? কিন্তু ইতা মানষর কষ্ট দেখিয়া মানে জানে কুনটা বরদাস্ত অর না। অউ দেখো, অউ দেখো, অউ দেখাইনি, ঘর দরজা ইতা ডুবিয়া একবারে শেষ, বিনাশ অইগেছে। অউ দেখো আপনাইন্তে, ইয়া, এখন তো বর্তমানে মুই পুরা ডুবি গেছি, অউ চাও। একবার, হ্যাঁ? একবারে বিনাশ, অউ দেখো, ঘরর ভিতরে পানি টানি হামাইয়া, অউ দেখাইন, অউ দেখাইন কি ঘটনা ঘটের। বাপ রে বাপ, আল্লাহ হেফাজতর মালিক। মানষর অউ দেখো, লেফটিন বাথরুম ইতা সারা শেষ, বিনাশ, উন্দালর জৌ ভাঙ্গিয়া, অউ দেখো। অখান ভাঙ্গিছে না নি? ইখান কিতা আছিল ভাই, আপনার ঘর নি? ঘর আছে। ঘরর ইকা মানে কুনবেলা ভাঙ্গিয়া পড়ছে ইটা? সকালে পড়ছে। সকালে অউ তো ফাউর তলে দেখিয়ার। আচ্ছা, কও চাই এখন আপনার বাড়ি ঘরর ইতা সায় সামান বা অউ মানুষ ইতা মানে কুনবায়? মানুষ তো বর্তমানে উৎসাহ তুটে তুরা। আচ্ছা। ইনো খানো বর্তমানে আশ্রয় লইছইন? বর্তমানে অউ দক্ষিণ সিট বারো বাজার, অইন্য বারো বাজার আছে। অনো আছইন? জি। আর এখন বর্তমানে ইটা কুন দিন থাকি পানি আইছে? ইটা কাইল থাকি পানি আইছে। কাইল থাকি অউলা আইজকুর হালত নি? তে এখন মানে আরো পানি বাড়ের বর্তমানে? জি, জি, বাড়ের। ভাই, আপনে কিতা করইন? আমি তো কাম কাজ করি। ইস, আপনার ফ্যামিলিত মানুষ? মানুষ 11 জন। হাছা নি? তো মানে আপনে আর আপনার আর কেউ আছইন নি? আর ভাই আছে। আছইন? আছইন। কিন্তু ইটা তো ইলা যদি হালতে ভাঙ্গে, আপনার ঘর বাড়ি যে পজিশনো দেখিয়ার, বুঝাই আর তো আপনে অত যেন পরিস্থিতি আপনার বালা না, এর বাদেও মানে ই ঘটনার যে তো আপনার তো মানে মনো শান্তি দিতে পাররা না মনে হয়। জি না, জি না। খাওয়া দাওয়া করছো নি ভাই? জি না, সকাল থেকে খাইছি না। ইস, দেখো রাইজ, ওটা প্লিজ ভিডিওগু শেয়ার মারিও, সারা মন্ত্রী মিনিস্টারর গেছে পৌঁছাও যেলা, মানে আর মানষরে সহায় করউক্কা, প্লিজ, প্লিজ, আসাম সরকাররে রিকোয়েস্ট করিয়ার, আপনাইন্তে সহায় করউক্কা, বুঝছইন না নি? আর খুব মানে মেঘ আইছে, বৃষ্টি আইছে। মেঘ আইছে, আর এরা মানষর মুখেদি চাওয়া যার না, বুঝছইন না নি? খুব দুখ লাগের, কিতা কইতাম, আমি নিজে আইয়া মানে অত্যন্ত মানে দুঃখিত যেন ইনো বর্তমানে ই যে পরিস্থিতি দেখছি, দেখিয়া মানে কিতা কইতাম, মানে আমার বরদাস্ত আর না, বুঝছইন না নি? তো খুব দুখ লাগের। আর এখন কুনবায় বাড়ি যাওয়া লাগবো ভাই? ও ভাই, শোনো ভাই। আর অউ দেখো, মানে সিফা সাফা গল্লি গালি দেখাই দি, ভাইর মানে অত মানে আর্থিক অবস্থাও ভালা না, কিন্তু যে পজিশনে মানে বর্তমানে বানপানিয়ে যে হালত করছে, অউ দেখাই আমিও অতখান পানি বায় আটিয়ার, আমার পুরা প্যান্ট স্যান্ট ভিজিয়া, অউ দেখো আপনাইন্তে দেখতে পাররায় মানে এখনকুর যে মানে ঘটনাটা অইছে, বা এক দিনকুর ভিতরে অত পানিয়ে যেন অতখান একবারে ডুবাইয়া গেছে কি, মানে এগু তো খুব দুঃখর কথা, খুব দুঃখর কথা, খুব দুঃখর কথা, বুঝছইন না নি? ইলা পানি আমি তো কুনু বছরও দেখছি না, কিন্তু ই বছর যে পয়লা এক মেঘে আর ই সুইচগেট ছাড়ায় যেন অতখান ক্ষতিগ্রস্ত করবো মানষর, অতখান মানে নষ্ট অইবো। অউ দেখো আপনাইন্তে দেখতে পাররা, ডরও করে একটা কুনবায় পড়ি যাই, মোবাইল সোবাইল যাইবো সারা ভিজিয়া, ক্যামেরা স্যামেরা সারা যাইবো ভিজিয়া, বুঝছইন না নি? রাইজ, অউ দেখো আরেক ঘর, অউ দেখরায় নি আরেক ঘর, দেখরায় নি আপনাইন্তে দেখতে পাররা। অউটা ডুবিয়া শেষ, একবারে সারা বিনাশ অই গেছে, বুঝছইন নি? আর বর্তমানে এখন আরো থুড়া আমি বাজু দেখাইবার লাগি থুড়া আপনাইন্তরে চেষ্টা করমু, আপনাইন্তে ভিডিওটা শেয়ার মারা মানে রাইজ, আমরার সব মানষর সহায় করা, যাতে ই ভিডিওটা আসাম সরকার তথা আমরার মন্ত্রী মিনিস্টার সারার গেছে গিয়া পৌঁছে। প্লিজ রাইজ, আপনাইন্তে যাতে ভিডিওটা পুরা চাইয়া একটা একটা শেয়ার মারি দিবা। শেয়ার মারলে কিতা অইবো, রাইজ তারার গেছে হয়তো গিয়া পৌঁছে। আর অউ দেখো মানষে উবাইয়া চাইরা, বুঝছো নি? আমিও তো কোমরন্তে পানি বানাইয়া, মানে ভিডিও বানাইয়া আর দেখাইয়ার আপনাইন্তরে সারারে দেখাইবার লাগি চেষ্টা করিয়ার। অউ দেখরায় নি? আর তারা রাইজর গেছে থুড়া প্রতিক্রিয়া লইতে চাইমু, তারা কিতা কইন ই পানির বিষয়ে, ভাই কও চাই। কিতা কইতাম ভাই, আপনারা আইছইন তো আমরার খুব খুশি লাগছে। AH ব্লগর পক্ষ থাকি আপনারা আইছইন, আমরার খুব ভালা লাগছে। এবং আপনারা দেখতে পাররা আমরার অবস্থা কিতা, আমরা এখন বর্তমানে খুব নিরুপায়। আমরারে কুনু প্রশাসনর লোক থাকি ইলা কুনু আমরা বর্তমানে কুনু সহায় সহযোগিতা পাইছি না। তো আমার অনুরোধ অইয়া থাকলো যে আপনারার চ্যানেলর মাধ্যমে কওয়া একটা অইলো গিয়া, যাতে আমরারে কুনু প্রশাসনর লোকে আমরার কুনু সহায় সহযোগিতা করে। আপনারা দেখতে পাররা আমরার ই অঞ্চলর মানুষ বর্তমানে সারা পানির তলে, পুরাপুরি গাঁও। আচ্ছা, তে প্লিজ, যুদিন প্রশাসনর কেউ দেখইন নি ভিডিওগু বা যে দেখরা, তা প্লিজ এরা মানষরে আইয়া সাহায্য করউক্কা, ইখান আমার কামনা। আর আশা করি সারা ভিডিওগু শেয়ার মারিয়া আমরা পাই। আসসালামু আলাইকুম, জয় আই অসম।